코골이와 수면무호흡증을 위한 천연치료법. 코골이는 사람이 잠을 잘 때 발생하는 시끄러운 호흡의 소음이다. 코골이는 가장 짜증나는 야행성 질환 중 하나인데, 그 이유는 당신의 배우자나 같이 사는 모든 사람의 휴식을 방해할 수 있기 때문이다. 많은 경우에는 증상이 심하지 않고 가끔씩 발생함에도 불구하고 사람들로 하여금 그 증상이 수면을 방해하는 수면무호흡증 때문인지 아닌지를 결정하도록 의사와 상담하게 하는 것이 있다. 수면무호흡증은 반복적인 방해 혹은 상기도의 붕괴에 의해서 발생하는 일종의 호흡곤란 증상이다. 수면무호흡증은 10초 이상 지속되는 일시적인 호흡 방해를 하게 되는데, 이는 기절 및 산소 수치의 저하를 유발한다. 호흡은 좁은 기도를 통해 공기가 통과하면서 유발하는 커다란 코골이, 소음과 함께 정상으로 돌아오게 된다. 하지만 수면무호흡증 외에도 코를 골게 하는 더 큰 경향과 관련이 있는 다른 요소들이 있다. 비만, 코막힘 및 잠자는 자세가 모두 코골이 문제를 유발할 수 있다. 다행스럽게도 약을 먹지 않고도 이 문제를 해결할 수 있는 몇 가지 해결책을 보여줄 것이다. 이번에는 기도를 열어주는 효과적인 민간요법을 나누어 보고자 한다. 코골이를 위한 자연요법은 무엇이 있을까? 코골이를 치료하기 위한 이 자연요법은 레몬, 생강, 당근, 사과 등을 섞어서 만들며, 이 재료들 모두 심각한 호흡기 질환으로부터 회복을 빠르게 해주는 영양 성분들이 함유되어 있다. 비타민 C 성분은 면역 시스템을 강화해주며 감기, 독감, 소화불량 등을 유발하는 미생물을 줄여주는 역할을 한다. 이 치료제를 정기적으로 먹으면 해로운 독소와 몸에 있는 병원균을 줄여줌으로써 피해를 정화해준다. 재료: 레몬 2분의 1개, 생강 1조각, 사과 2개, 당근 2개, 물 2분의 1컵. 만드는 방법: 생강을 씻어서 작은 조각으로 자른다. 당근의 껍질을 벗기고 얇게 썬다. 사과를 씻고 씨를 파낸 다음 잘게 조각낸다. 위에 재료들을 물과 레몬에서 짜낸 즙과 함께 블렌더에 넣는다. 모든 재료들이 잘 섞이고 부드러워질 때까지 몇 분 동안 잘 간다. 추천하는 복용 방법: 신선하게 만들어서 자기 1에서 2시간 전에 마신다. 매일 반복한다. 최고의 결과를 위한 팁. 이 결과는 문제를 치료하기 위해서 병행하는 다른 습관들에도 달려있다는 것을 명심한다. 밑에서 몇 가지 팁을 알려주겠다. 술과 다른 진정제는 피한다. 술이나 진정제는 중앙신경 시스템의 기능을 교란하기 때문에 코골이에 영향을 미칠 수 있다. 목의 근육과 조직들이 너무 이완되면 공기가 통과하면서 시끄러운 소리를 유발하게 된다. 금연한다. 흡연가들과 간접 흡연에 노출된 사람들 모두 담배 연기에서 발견되는 물질들 때문에 코를 골 위험이 더 높다. 담배 연기는 기도의 조직을 감염시킨다. 이것은 조직끼리 붙게 하기도 하며 잦은 코골이로 이어진다. 일찍 그리고 가볍게 먹는다.
너무 많이 먹거나 자기 바로 전에 먹는 것은 잠을 교란시킬 수 있으며 코골이 문제를 유발할 수 있다. 저녁은 잠자기 적어도 3시간 전에 먹어야 한다. 유제품이나 붉은 육류 같은 소화시키기 어려운 음식은 피한다. 이런 음식들은 목의 점액의 양을 증가시키며 자는 동안 호흡을 어렵게 한다. 정기적으로 운동을 한다. 육체적 활동은 몸매를 유지하는 데 도움을 줄 뿐 아니라 심장과 몸의 다른 시스템들도 건강하게 유지시켜준다. 특히 이런 경우에 운동은 폐를 깨끗하게 해주고 호흡을 쉽게 만들어주는 동시에 독소를 없애준다. 단단한 베개. 단단한 베개는 몸의 다른 부분에 비해 머리를 높이 올리게 해서 코를 골게 할 확률을 줄여준다. 코를 고는 것이 당신의 삶에 영향을 미치는가? 즉시 2000년 치료법과 최고의 효과를 위해 다른 팁들도 같이 시도해보는 것이 어떨까?